가만 있어봐. 우리 고양이에요. 이쁜 고양이. 아 깜짝콩. 깜짝콩아. 우리 깜짝콩이. 우리 깜짝콩이. 깜짝콩이 밥 먹자. 밥 먹자. 우리 깜짝콩이 밥 먹자. 네 좋아요. 밥 먹고 싶어? 네 그래요. 밥 먹자. 얘는 도둑갱이가 돼가지고 그냥 끝없이 먹어요. 배가 터지도록. 그리고 또 화분에다가 또 숨겨놔요. 도둑갱이 칠 수 있는 방법이 없어요. 우리 깜짝콩이야. 깜짝콩이. 밥 먹자. 엄마랑 밥 먹까? 밥 먹으러 가자. 깜짝콩이야. 네. 밥 먹으러 가자. 밥 줄까? 맛있는 고기에다 밥 줄게. 아이고 아이고. 아이고. 우리 깜짝콩이. 아유. 귀여워. 우리 깜짝콩이다. 엄마랑 가자. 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 엄마랑 가자